อ่านนับบ่ได้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันเตสนายังธรรมวิสุทธิญาณ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธา จบลงไป ธรรมวิสุทธิญาณเนาะ ก๋านตานไปหาญาติกาวงศา ปิ้นป้อปิ้นแม่ ก็ได้เอามาเตสนาหื้อศรัทธาได้ฟังกั๋นเนาะ สรุปไปเมื่อก่อนหน้าแล้วเนาะ หลับไปแล้วก้า ลุงเอ๋ย นะ ขอบคุณเน่อ ตี้ศรัทธาเจ้าภาพ ตี้เปิ้นมาปิ้นเจ้าภาพ จะได้อ่านรายจื้อก่อนเน่อศรัทธาเน่อ อ่านรายจื้อตี้เปิ้นปิ้นเจ้าภาพนะ ปี้น้องตังป่าคา ตังดอยสะเก็ดเน่อศรัทธาเนาะ ก็มีศรัทธาเน่อ ศรัทธาเจ้าก็มี อันนี้เปิ้นตานธรรมนะ ตานธรรมวาสาก็ดี ก็มีศรัทธาแม่แสงจันทร์สมรูป นางสาวภัทรวดี สุดาคำ หรือว่าวงเล็บน้องการ เปิ้นก็ทำบุญนะ ทำบุญขันธรรมนะ ตลอดวาสา 3 เดือนตวยนะ เปื้ออุทิศบุญกุศลไปหาผู้ล่วงลับไป มีดังต่อไปนี้เน่อ ป้ออุ๊ยคำ แม่อุ๊ยติ๊บสมรูป ป้ออุ๊ยพิน แม่อุ๊ยยวง เศรษฐยะ ป้อน้อยวอนนี่นะเนาะ ป้อน้อยวอน เศรษฐยะ แล้วก็ป้อทา แม่นาคสมรูป ป้ออินสนนะ ป้ออินสน เจริญทรัพย์ นางจันยา สุดาคำ นางไพศาล เพิ่มบุญเพิ่มพูนนะ แล้วก็ตานไปหาเตวบุตรเตวดา แม่ธรณี เจ้าตี้เจ้าแดน ป้อเกิดแม่เกิด เจ้ากรรมนายเวรตวย อันนี้เปิ้นอยู่บ้านเลขตี้ 65 หมู่ 65/2 หมู่ 4 บ้านป่าคา ดอยสะเก็ดเน่อนะ แล้วเปิ้นก็มีรายซองนะ มี อันนี้ทำบุญเข้าวาสาตวยนะ แม่แสงจันทร์สมรูป นางสาวภัทรวดี สุดาคำ น้องการ ต๋อนนี้เปิ้นก็ตานขันข้าวไปหายังผู้ล่วงลับดับขัน ก็มีป้ออุ๊ยคำ แม่อุ๊ยติ๊บสมรูป ป้ออุ๊ยพิน แม่อุ๊ยยวง เศรษฐยะ ป้อน้อยวอน เศรษฐยะ ป้อทา แม่นาคสมรูป เนี่ยนะ ป้ออินสน เจริญทรัพย์ นางจันยา สุดาคำ นางไพศาลนะ บุญเพิ่มพูนนะ แล้วก็ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด แม่ธรณี เจ้าตี้เจ้าแดน เจ้ากรรมนายเวรหมด อันนี้ก็ของแม่แสงเนาะ สมรูป ต่อไปก็แม่แสงสมรูปเหมือนกั๋น โอ้ แม่แสงเหมาไว้กั๋นเนี่ย นางสาวภัทรวดี สุดาคำ น้องการ อันนี้ทำบุญก๋าน้ำก๋าไฟ วัดพระธาตุดอยน้อยเน่อ ขอบคุณเน่อ แล้วก็มีนะ โอ้ แม่แสงเหมือนกั๋นเน่อ อันนี้ก็เปิ้นทำบุญเข้าวาสา ตานธรรมเข้าวาสา เถิงพระบรมครูแพทย์ชีวกนะ แพทย์ชีวกกุมารพัฒน์ แล้วก็ครูบาอาจ๋ารย์ นวดแผนไทย นวดแผนไทยของแม่แสงสมรูปเน่อ แม่แสงจันทร์ บ้านป่าคาดอยสะเก็ดเน่อ แล้วก็อันนี้มีนางสาวอนงนะ ทำบุญนางสาวอนง จินดาหลวง หมู่ 6 นะ บ้านดวงดี ตำบลเชิงดอย แล้วก็อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ทำบุญเตนวาสา 100 บาทเน่อ วัดดอยน้อย ขอบคุณเน่อ แล้วก็ยังมีแม่คำพวงสะอาด หมู่ 6 บ้านดวงดี ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ รวมทำบุญขันธรรมนะฮะ ทำบุญขันธรรม ตุ๊ลุงยองนะ แถมหนึ่งซอง ขอบคุณเน่อ แล้วก็มีนางคำพวงสะอาด หมู่ 6 บ้านดวงดี ตำบลเชิงดอย อำเภอดอยสะเก็ด ทำบุญตานเตนวาสา ทำบุญเตนเข้าวาสาเนาะ 100 บาท ยินดีเน่อ แล้วก็มีนางสุริพรนะ ทำบุญเข้าวาสา ก๋านทำเข้าวาสา นางสุริพร เตมีศักดิ์ 100 บาท ในกาดเน่อ อำเภอดอยสะเก็ด กาดผดุงดอยแดนเนี่ย อันนี้ป้อก๊าแม่ขายเขาเนาะ นาง อันนี้หมายมีตานขันธรรมเข้าวัสสา นางแสงอินทร์ ตาจิโน เนี่ย บ้านโม่งโตนเน่อ บ้านโม่งโตนปู้นนา ดอยสะเก็ดปู้นนา กาดผดุงดอยแดนหนึ่งซอง แล้วก็มีลูกหลาน ลูกหลานเหลนป้อเฉลิมชัย คุณแม่ลำจวน ชัยมงคล ทำบุญถวายตานไปหาผู้ล่วงลับดังต่อไปนี้ ตานไปหาป้อหม่อนขุนนะ ป้อหม่อนขุนผดุงดอยแดน อันนี้เปิ้นเจ้าของกาดแต่หึงอะนะ เปิ้นได้ล่วงลับดับขันธ์ไป แม่อุ้ยคำเกี้ยวนะ แม่อุ้ยคำเกี้ยว เจริญทรัพย์ ป้ออุ้ยสิงห์แก้ว แม่อุ้ยบัวชุมนะ เจริญทรัพย์ ป้อเฉลิมชัย แม่ลำจวน ชัยมงคล เด็กหญิงชดารัตน์ ชัยมงคล น้องหนู วงเล็บนะ กาดตลาดผดุงดอยแดนเน่อ อันนี้ก็ตานธรรม ตานธรรมหื้อเปิ้น แล้วก็มีแถม มีแถม โอ้ แถมสามซองสี่ซอง ก็มีลูกหลานเหลน ลูกหลานเหลนของป้อเฉลิมชัย แม่ลำจวน ชัยมงคล ถวายตานไปหาผู้ล่วงลับ ตานขันข้าวดังต่อ ป้อหมื่นขุนผดุงดอยแดนเน่อ ป้อหมื่นขุนผดุงดอยแดน แล้วก็ป้อหม่อนกั๋นเนาะ สุมาเด้อ ป้อหม่อน ป้อหม่อนขุนผดุงดอยแดน ป้อหม่อน แม่หม่อนคำเกี้ยว เจริญทรัพย์ ป้ออิน ป้ออุ้ยสิงห์แก้ว เจริญทรัพย์ แม่อุ้ยบัวชุม เจริญทรัพย์ ป้อเฉลิมชัย ชัยมงคล แม่ลำจวน ชัยมงคล เด็กหญิงชดารัตน์ ชัยมงคล น้องหนูนะ แถมซองนึ่งเนาะ แถมซองนึ่งก็นางสาวชลิกา ชัยมงคล นี่ตานไปหาเตวบุตรเตวดา แม่ธรณี เจ้าตี้เจ้าแดน ป้อเกิดแม่เกิด เจ้ากรรมนายเวรตังหลายตวยนะ ในตลาดผดุงดอยแดน แล้วก็มีนางสาวอัมพวัน เจริญทรัพย์ ถวายตานไปหาผู้ล่วงลับ อันมีจื้อว่า ป้อจือ ป้อจือ แซ่จิง นี่กั๋นนะ แซ่จิงก้าเนาะ แล้วก็แม่สุนไหล เจริญทรัพย์ตวยเนาะ ตานธรรมเข้าวัสสา แล้วก็แม่แสงจันทร์ สมรูป แล้วก็น้องนางสาวภัทรวดี สุดาคำ เนี่ย น้องกานี่เปิ้น อันนี้ตานปู้น เดือน 12 วันตี้ 12 สิงหา ตานวันแม่เนาะ แล้วก็อันนี้เป๋นอันคณะของแม่แสงจันทร์ สมรูปเน่อ ตางตลาดผดุงดอยแดน เปิ้นก็ฝากมาพ่อง เปิ้นเอาโคมาตาน ขอบคุณเน่อ เอาโคมาตานก็จัดหลาย เอารถน้อยน้องกานมาใส่โคเต็มรถ ขอบคุณหลายๆ แล้วก็อันนี้เจ้าภาพโฮมนี่ก็มี เจ้าภาพกัณฑ์เตศน์ก็มี นายอุทิศ นางพิกุล กิตติกิจนะ กิตติกิจ อันนี้อยู่ศรีลาภรณ์นะ ศรีลาภรณ์เนี่ย บ้านฮุ่งนี่นะ แล้วก็มีแม่จันทรา สิริลำปาง สลีเตเน่อ ก็โฮมทำบุญห้อยมาแถม คุณพ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้เปิ้นอยู่ตาดจ้าง เวียงหนองล่อง ทำบุญอุทิศไปหาเจ้ากรรมนายเวรตวย แล้วก็อุทิศบุญกุศลไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จินนาอิตวยเน่อ แล้วก็ตานไป อันนั้นมีนายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวินตวยเน่อ พร้อมกับศรัทธาญาติโยมตังหลายนะ สำหรับอันโยมปฏิภาณ เพชรา ชูวงศ์ พร้อมคณะ อันนี้เปิ้นมากั๋นรถตู้นะ มี 11 ซองนะ เปิ้นอยู่ปู้นบ้านตุ่นกอก ตำบลบ้านก๋าง แสนป่าตองนะ เปิ้นมาว่านี่ก็ อันวันพูกเน่อ จะอ่านรายจื้อนะ วันพูกนี่เอาธรรมมาเตศน์เน่อ โยมพัชรา ชูวงศ์ นี่เปิ้นมาว่าเหมือนกั๋นนะ รถตู้นึ่ง เปิ้นก็ไปตานหลายวัดนะ เปิ้นลุกจากวัดสันก้าวานมาให้ดู พูกกั๋นเน่อ จะอ่านรายจื้อนะ อ้าว ต๋อนนี้ก็ศรัทธาตังหลายเอาปอนกั๋นเน่อ เอาปอนตึงหลวงเอานะ ปอนตวยแม่แสงจันทร์เขา ตึงหลวงตึงหลายเอาปอนรวมกั๋นเน่อ แม่เพ็ญเกมน้ำหยาดเน่อ หยาดน้ำไม้ตาน จะได้ปันปอนดังต่อไปนี้ แล้วก็จะได้เอาและนิทานมาเล่าได้กั๋นเนาะ เอา ฮับปอนเน่อ หยาดน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขุณะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 บุญฮักษา เตวดาคุ้มครอง ตานไปหาญาติกา ก็ขอหื้อเปิ้นได้ฮับส่วนบุญส่วนกุศลตวยเน่อ ศรัทธาญาติโยมตังหลาย สำหรับคุณพัชราเขาก็พูกกั๋นเน่อ พูกตุ๊ลุงก็จะเอามาสวดธรรมมาเตสน์หื้อฟังแถมเองนะเนาะ ก็อันนี้ก็คือเป๋นศรัทธาญาติโยมตี้เปิ้นร่วมบุญร่วมกุศลกิ๋นตานตวยกั๋นเนาะ นะ เตจะบุญกุศลตี้ปี้น้องศรัทธาญาติโยมตังหลายได้ร่วมทำบุญอนุโมทนา กิ๋นตานไปก็ขอเป๋นบุญกุศลปกปักฮักษาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเหมือนกั๋นจุผู้จุคนเน่อ เฮง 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 รวย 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 นะ เอาละ ต๋อนนี้ไปก็จะเอานี่มาเสริมแถมเน่อ ศรัทธาญาติโยมตังหลาย นิทานกะ นิทานเรื่องนี้ให้ชื่อเรื่องว่า มือถือสาก ปากถือศีล นี่ เป๋นจาใด บาลีเปิ้นบอกว่า อนุสาสิกชาดก นี่ ณ เชตวันมหาวิหาร พระพุทธเจ้าเปิ้นหันพระภิกษุ มีหันพระภิกษุณีนะ ภิกษุณีคือเป๋นสุภาพสตรี เป๋นภิกษุณี อนุสาสิกานะ เปิ้นบอกว่า คอยสอนแต่ผู้อื่น สอนกับผู้อื่น หื้อไปยังตี้บ่สมควร อันนี้นะ ก็คือว่าสอนเปิ้นได้ แต่ว่า โอ้ สอนหื้อเขาแต่อี่เหนาเป๋นเองนะ เป๋นจาใดลองฟังว่าเนาะ นางนี่ก็สอนแต่ผู้อื่นตี้ไปตี้บ่สมควร แต่ตั๋วเองกลับไปเสียเองจุนเดือดร้อน พระพุทธเจ้าจึงตรัสชาดกเรื่องนี้หื้อฟังว่า มีใจ๋ความว่าเน่อ ศรัทธา ในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นพญานกเนาะ เป๋นพญานก มีบริวารมากมายเน่อ มีมากมาย บริวารนี่ห้อมล้อมมากมาย อยู่มาวันนึ่งก็มีนางนก นางนกก็คือนก นกตั๋วเมียนะ บินหาอาหารจุนมาเถิงตี้เกวียน กว่าเกวียนก็คือล้อ เปิ้นตางเข้า เข้าตี้ตกมาสู่ตางจ๊ะ เปิ้นตางเข้ามาเนาะ เกวียนนี่นะ ตางเข้ามาเถิงตี้เกวียนแล้ว มันบินมาเถิงตี้เกวียน ตี้ล้อ หันว่ามีข้าวเปิกแล้วก็อาหารตกอยู่บนตางนั้นมากมายเนี่ย นางนกนี่ก็มีความโลภเนาะ มีความโลภว่าอยากจะกิ๋นในคนเดียว แล้วก็เลยว่านางนกนี่ว่า เออ กั๋วว่านกตั๋วอื่นจะมากิ๋นวะนะ จึงออกอุบายนะ ออกอุบายหื้อนกตั๋วอื่นเนี่ย สูขอตังหลาย ไปกิ๋นตี้อื่นเน่อนะ ไปกิ๋นตี้อื่น ตี้นี่นี่บ่ได้นะ มันอันตรายนะ ดีบ่ดีจะโดนล้อ เกวียนล้อนี่ทับ ปากั๋นไปตี้อื่น ตี้นี่นี่บ่ได้นะ มันอันตราย ก็บอกเปิ้นเป๋นอย่าง เป๋นอย่าง แต่ว่าปอลับหลังแล้ว ปอลับหลังนกผู้อื่นแล้วนะ นางนกตั๋วนี้ก็ไปกิ๋นต๋ามล้อเกวียนเสียเอง นี่ ว่าหื้อเขาอี่เหนาเป๋นเอง โดยตี้ว่าบ่ระวังอะ เอาไปเอามา ไปว่าหื้อเขาตั๋วเก่าโดนเอง ล้อเกวียนก็เลยทับต๋าย ว่า เออ ไปมี ว่าเปิ้นเป๋นอย่าง เป๋นอย่าง เป๋นว่าตั๋วเก่าโดนแล้วนะ ไปมานี่นะ อันตรายนะ เอ้ยเนาะ อันนี้มีความโลภนะ แล้วมีหั้นน้ำอย่างเนาะ อันนี้ก็เกยเล่ากั๋นหั้นเนาะ เดี๋ยวเอานี่มาโจ้งกั๋น ในกาลต่อมานางนกนี่ก็คือนางอนุสาสนีอุบาสิกา นางภิกษุณีนั่นเอง แล้วก็พญานก นั่นก็คือตถาคต ข้อคิดเรื่องนี้เปิ้นว่า ทำตั๋วเป๋นผู้ เป๋นตั๋วอย่างดี เปิ้นว่าควรทำตั๋วเองหื้อเป๋นตั๋วอย่างตี้ดีก่อนตี้จะสั่งสอนผู้อื่น นี่เปิ้นว่านะ อันนี้บอกหื้อเปิ้นนี่ ไปเซาะหาตี้อื่น ตี้นี่บ่ได้นะ คือมีความโลภอะ จะกิ๋นในคนเดียวนะ มีความหื้อตุ๊กข์แก่ตัน ทุกข์นั้นเถิงโต เหมือนกับเตียน ปม งูอะเนาะ อันนี้ก่อน ปม งูนี่ ถ้างูอันไปขบใผก็จะฮักษาเยียวยาหื้อหายจากปิ๊ษงูไว้ก่ะ ไปเซาะหาแล้ว เปียงว่าเปิ้นก็เอายากั๋นจะหลาย เอาเข้า เอาเข้า เมื่อก่อนนี่มันเจริญรุ่งเรืองกั๋นเนาะ เอาเข้า เอาเข้านี่มันมีใผอะ มันมีใผฮักษา เพราะมันยุคโควิดอะ ยุคโควิดอะ ก็เลยตกงานก่ะ ปม งูนี่ก็เตียวไปแล้ว โอ้โต หิวโหยนะ มาหากิ๋นเหมือนก่อนนะ แต่โควิดมานี่นะ ไปหันกุมารตังหลายว่ะ อย่าหลิ้นกั๋นอยู่หั้นว่ะ เออ เฮาจะอุบายเนี่ย เฮาจะเอางูนี่ไปใส่ตี้โคนไม้ตังบุญบุญ แล้วก็จุว่านกมีหั้นนี่ก่ะเนาะ มันก็กึ๊ดได้อย่างนั้นแล้ว ก็เลยอัน ละอ่อนสู สูเขาละอ่อน อาน้อย อาน้อยเนี่ย อาน้อยคือละอ่อนนั่นนะ ปู๊นน่ะ ปู๊นน่ะ ฮังนกอยู่ปู๊นน่ะ ไปเอามาแล้ว ไปจกมาแล้ว จกตี้ขว้างอันนั้น ตี้โคนอันนั้นน่ะ ละอ่อนคนนึ่งขึ้นอาสาว่ะ กุมารน้อยคนนึ่งขึ้นอาสาไปก็จกก็เป๋แต่คองูก่ะ มันใจ้นกซะเขาเนี่ย มันเป๋นงูเห่าแล้วเนี่ยนะ ก็สะตึดน่ะ มันกั๋วเนาะ ตกมาใส่หัวหมองู ขบหัวงอหมองู ก็เลยต๋ายไป เออ นั่น เนี่ย เปิ้นเรียกว่า ตุ๊กต้าน ตุ๊กตั๋ว ตุ๊กหัวโน เออ ทุกข์แก่ต้าน ทุกข์นั้นเถิงตั๋ว อันนี้ก็เป๋นแถมอย่างนึ่งนะ ศรัทธานะ เนาะ อันนี้ก็เป๋นนิยายธรรม ตี้ตุ๊ลุงเอามาหื้อศรัทธาได้ฟังกั๋น แก้ง่อมแก้เหงาไปนะลุงเนาะ นะ แก้ง่อมแก้เหงาไป ในรายก๋านตุ๊ลุงนี่ก็สัพเพเหระ ตี้จริงก็ติ๊กไว้ก็มีอยู่สำหรับละคร เออ บ่ใจ้ละคร นิทานธรรมนะ นิทานธรรมก็มีมากหลาย แต่ว่าผ่อเวลาแล้วก็เดี๋ยวตุ๊ลุงจะได้อ่านรายก๋านข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์นี่ก่อนเนาะ ศรัทธาเนาะ นะ ข่าวสารงานบุญก็มีอยู่นะ และแต่ประเพณีนี่มันใค่มีแล้วเนี่ย ใก้เข้าพรรษา ศีลหน้านี่เข้าพรรษาแล้วนะลุงเนาะ ศีลหน้านี่เปิ้นจะเข้าพรรษาแล้ว เปิ้นก็ตางก๋าน เปิ้นก็ปลดล็อก ปลดล็อกว่าหื้อไปเข้าวัดเข้าวาเอ๊ะก่ะนะ เฮาห่างเหินมา 2 ปี๋แล้วเนาะ บ่ได้เข้าไปวัด บ่ได้ใส่บาตรหยาดโปกกั๋น ซะเตื้อก็เอาใส่แล้วก็หนีมา แล้วก็มาฟังเปิ้นปันปอนต๋ามสาย แล้วก็บ่ได้ไปนอนวัดเนาะ เดี๋ยวนี้จะคืนเก่าคืนหลังเนาะ ศรัทธาเนาะ นะ เฮาก็ไปวัดไปวา อาบน้ำฟังธรรม ไปฟังเตสน์ฟังธรรมกั๋นเมื่อแลงนี่นะ แล้วก็เฮาก็ไปใส่บาตรหยาดโปกกั๋นเนาะ เนี่ย เอาข่าวสารงานบุญแหลกนะ อันนี้ก็ไก๋อยู่เน่อ 27 28 29 กรกฎานะ เข้าพรรษาแล้วก่อน ณ ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อของเฮาเนี่ย โดยเมตตาธรรมอาจ๋ารย์ต้านพระมหาญาณสัจจายาโน ซึ่งเปิ้นเป๋นเจ้าอาวาสวัดสองแควเนี่ย จะมีก๋านฉลองพัดเปรียญนะ ประโยค 3 สองตุ๋น ประโยค 5 นึ่งตุ๋นเน่อ นี่ปี้น้องสองแควบ้านก๋างนะ โอ้ย เปิ้นศรัทธากว้าง กิ๋นตานโม่น กิ๋นตานหวาน มีคนหลวงคนหลาย คหบดีก็หลาย ในวันตี้ 27 กรกฎานี่เปิ้นก็จะแห่เน่อ ต้อนฮับพัดยศนะ แล้วก็ 28 นี่เป๋นวันแห่ เป๋นวันห่าง เป๋นวันดา 29 นี่เป๋นวันฉลองพัดเน่อ จะมีก๋านเจริญพระพุทธมนต์ พระพุทธมนต์สืบโหราชะต๋าหลวงแบบล้านนา จึงขอประกาศเชิญชวนปี้น้องศรัทธาญาติโยมไปแสดงมุทิตาจิตร่วมกั๋นตวยเน่อ ใผจะไปฮับสัง ใผจะไปฮับเป๋นเจ้าภาพโฮงตานก็ติดต่อได้ตี้ต้านเจ้าอาวาสนะ ต้านอาจ๋ารย์ต้านพระมหาญาณสัจจายาโนเน่อ งานประจ๋ำปี๋เมืองก๋างแล้วไปแล้ว บ่ได้ขัดออกแต๊ อันนี้ก็คืนสีขาวตุ๊ลุงแก้วก็แล้วไป แต่เปิ้นจะเสียศพตุ๊ลุงแก้วนะ ธรรมดาตี้วัดพระธาตุม่อนจอมผ่อนี่วันตี้ 10 เน่อ วันติ๊ดปอดีเนี่ย เปิ้นจะประชุมเพลิงศพนะ ในวันตี้ 10 ปอดีเนาะ เอางานต่อไป อันนี้ก็วัดแตนคำเน่อ แตนคำนี่อยู่ในเขตตำบลบ้านหลวง อำเภอจอมตอง ก็วันเสาร์ตี้ 9 พูกมื้อเนี่ยก่ะนะ วันตี้ 9 ก็พูกอะก่ะ ก็เปิ้นจะมีงานเน่อ มีงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ 2565 งานนี้ก็ต้านอาจ๋ารย์ต้านพระมหาทวี อภินันโท เจ้าอาวาส พร้อมด้วยคณะศรัทธาแตนคำ เปิ้นมีแข่งก๋องหลวง มีซอ มีดนตรีเน่อ ไปกิ๋นไปตาน ไปสรงน้ำธาตุตวยกั๋นเน่อ ตี้วัดแตนคำนะ วันพูกละนะ วันเสาร์วันพูกแล้วนะ แล้วก็ศรัทธาญาติโยมตังหลาย เออ อันนี้ก็แล้วไปแล้วกั๋นเนี่ยฮะ ของป้อครูอะ วันตี้ 8 วันนี้กั๋นเนาะ วันตี้ 8 วันเนี้ยเน่อ ตี้เปิ้นจะแจกทุนนะ ตี้โฮงเฮนปู๊น โฮงเฮนนั้น นี่นะ ก็ถ้าจะเรียกไปละ โฮงเฮนเมธีวุฒิกรนะ เปิ้นแจกทุนการศึกษาประจ๋ำปี๋ พระภิกษุสามเณร แล้วก็ฆราวาสญาติโยมปี้นักเรียนตวย ปี้น้องม้ง ปี้น้องกะเหรี่ยง ปากกยอ ปี้น้องไตใหญ่ เปิ้นมาเฮนกั๋นหั้นหมดเน่อ ใผจะเป๋นเจ้าภาพทุน ทุนนึ่งก็1,000 บาท ก็มีป้อครูวิชิต ทิพย์ใหม่ จากบ้านศรีจุม บริจาคนึ่งทุน1,000 บาท ต้านพระอาจารย์ปณิธานนะ ธีรธรรมโม นึ่งทุน500 บาท ป้อเลิศนะ ป้อเลิศ บุญมาวงศ์ ก็นึ่งทุน500 บาทเนาะ มีทุนน้อยทุนใหญ่ 9 วันพูกนี้ก็ ตี้วัดพรหมมงคลต้าล่อ ต้าล่อนี่เปิ้นตานตีนตวยเน่อ ตานตี้ดินตวยนะ ก็ไปร่วมทำบุญกิ๋นตานตวยเปิ้นนะ ตี้วัดพรหมมงคลต้าล่อ ถนนอริยทรัพย์เน่อ พระใบฎีกาไพฑูรย์นี่ก็แล้วไปแล้ว บ่ได้แยก แล้วก็วันตี้ 17 เน่อ ศรัทธาขอบอกเอิ้นเจิญจวน รวมตั๋วกั๋นเน่อ เฮาจะไปตานตีนนะ ปู๊นตี้ช่อแฮเมืองแพร่ แล้วก็ตี้วัดกองฝายตวยนะ ในวันตี้ 17 ก็รวมตั๋วกั๋น 10 คนนึ่งตู้อี้กั๋นนะ จะไปตานตีน แล้วก็ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋าน นักจัดรายก๋านนี่ก่ะ ตี้วัดกองฝาย ซึ่งเป๋นวัดบ้านเกิดของต้านพระครูโสภณปริยัติ อาจ๋ารย์พระครูนี่เปิ้นก็กุมใน เป๋นแนวร่วม หรือว่ามีอุดมการณ์นะ อย่างหมู่เฮา ศีล ตางงานคืนสีขาวเนี่ยนะ เฮาก็จะไปกั๋นเน่อ เปิ้นมีก๋านมีงานแต่ละครั้ง เฮานะ ดอยนางแก้วเปิ้นก็มา ตี้ไหนเปิ้นก็ไป ก็ต้องขอกราบขอบคุณในเมตตาธรรมนั้น ต้านพระครูโสภณปริยัติ ซึ่งเปิ้นเป๋นผู้ช่วยเจ้าอาวาส แล้วก็เป๋นเลขา รองเจ้าคณะจังหวัดเชียงใหม่ วัดพระสิงห์มหาวรวิหารตวยเน่อ ศรัทธา 17 เน่อ รวมตั๋วกั๋นเน่อ ปากั๋นไปหลายๆ เนาะ ไปกั๋นเป๋นขบวนเนาะ แล้วก็แถมงานนึ่งหลวงนะ อันนี้งานบุญใหญ่นะ เปิ้นจะหล่อรูปเหมือนของพระครูวรวุฒิคุณ หรือว่าครูบา หลวงปู่ครูบาอินทร์อินโทนะ หลวงปู่ครูบาอินทร์อินโทนี่อดีตเปิ้นก็อยู่นะ ดอยหล่อเฮาเนี่ยนะ อายุเป๋น100 ปี๋ปู๊นเน่อ ก็ในวันตี้ 27 สิงหาปู๊นเน่อ ตุ๊ลุงก็เลยประกาศแจ้งไปก่อน เตื้อน้อย เตื้อน้อย เปิ้นจะหล่อตี้ไหนก็วัดปู๊นนะกะ วัดคันธวาสทุ่งปุย ใผจะปู๋จาก่อนคำนะ ก่อนทองคำ ชุดละ999 บาทนะ ก็หรือว่าศรัทธาญาติโยมจะไปร่วมปู๋จาแผ่นดวงแผ่นทอง ต่อต๋ามก๋ำลังทรัพย์ก๋ำลังศรัทธา ณ ตี้วัดคันธวาสทุ่งปุยเน่อ ในวันตี้ 27 สิงหา เปิ้นก็ไก๋อยู่นะ ตุ๊ลุงก็ประกาศแจ้งไปนะ เจ็ด อันนี้แม่อายหลงก็แล้วไปว่าแล้ว ทุกวันตี้ 23 นะโยมเน่อ ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาส พร้อมด้วยคณะศรัทธา ป้อน้อยป้อหนาน ป้อจ๋านลำวัด เปิ้นก็กึ๊ดตึงหายังเมตตาบารมีธรรม ในก๋านจากไปของครูบาเจ้าอินตา กตปุญโญ นะ ซึ่งก็หลวงปู่ต้านพระครูพิพิธธรรมา ปุญญาภิรักษ์นะ เปิ้นก็จะมีก๋านทำบุญทุกวันตี้ 23 เนาะ 23 นี่ก็จะมีอยู่ เปิ้นจะมีก๋านฟังเตสน์ฟังธรรม ฟังสวดพระอภิธรรมนะ แล้วก็เปิ้นก๋ำหนดก๋านมาแล้วนะ ป๋ายปี๋เนี่ยนะ ประมาณเดือนธันวา เปิ้นจะมีก๋านงานบุญใหญ่ในก๋านสลายลาง หรือว่าทำบุญพระราชทานเพลิงศพ ต้านครูบาเจ้าอินตา กตปุญโญ นะ แต่ว่าบ่ก๋ำหนดวันเตื้อนะ ไปป๋ายเดือน ไปป๋ายปี๋อะ เดือนธันวาเนาะ ศรัทธาญาติโยมตังหลาย แต่ปี๋นี้นี่เปิ้นจะมีเข้ากรรมกั๋นเนาะ ศรัทธาเนาะ มีเข้ากรรมกั๋นหลาย ปริวาสกรรมก็จะมีเนาะ ตี้วัดม่อนฤๅษี ปี๋นี้จะฟื้นฟูมาละนะ พระสงฆ์จ๋ำนวน400-500 จะมากั๋นละนะ ทั่วประเทศ แล้วก็จะมีเข้ากรรมป๋ายปี๋เหมือนกั๋น ประมาณเดือนธันวานะ คณะสงฆ์ตำบลยางครามนะฮะ ตี้วัดใหม่พัฒนา โดยเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เปิ้นก็ว่า ตุ๊ลุงจองไว้เนาะ ป๋ายปี๋นี้นะจะเข้ากรรมไอ้โล ถ้ามันตัดกั๋นตุ๊ลุงก็ไป แต่ว่าในตำบลนี้ก็จะมีเหมือนกั๋น อันนี้ ตี้วัดม่อนห้วยแก้วนะ โดยเมตตาธรรมอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง ปี๋นั้นนี่ 2 ปี๋ตี้แล้วนี่ เปิ้นแป๋งตูบแป๋งปางว่าจะดีอะ ตุ๊ลุงปอจะไปจองตูบแล้วเนี่ย เปิ้นว่าเปิ้นยกเลิกโควิดอะนะ อันนี้ก็ขอประกาศหื้อศรัทธาญาติโยม มีหลายตี้นะตี้จะเข้ากรรมนะ แล้วก็งานประเพณี 11 ธันวา งานไหว้สา หรือว่างานสวดอิติปิโส 108 จบของวัดปากตางเจริญก็จะมีมานะ หลายตี้หลายงานเนาะศรัทธาเนาะ แล้วก็แถมงานนึ่งศรัทธาญาติโยมตังหลาย โดยศูนย์บริการคนพิการเทศบาลตำบลหนองล่องนี่เปิ้นก็จะมีกิจกรรมเนาะ กิจกรรมสะพานบุญนะ เยี่ยมบ้านเยี่ยมใจ ห่วงใยคนพิการตำบลหนองล่องเนี่ย เปิ้นก็จะมีก๋าน ใผจะไปร่วมบุญในก๋านบริจาคปัจจัยเป๋นเงินทองเงินไทย บ่ใจ้ว่าก้าคนพิการนะ คนตี้เปิ้นติดตั๋งติดเตียงก็จะซื้อแพมเพิร์สอีกอะเนาะ นะ ในก๋านนี่ก็ไปร่วมบริจาคกั๋นได้ตลอดเวลาเนาะ แสดงความนับถือมาโดยนางกัญจนาเนาะ คุณกัญจนา จันทรเสนา ประธานศูนย์บริการคนพิการตำบลหนองล่องนะ แล้วก็ใช้ตางงานโดยฝากประกาศโดยนิกร ชัยน้อยนะ ตุ๊ลุงว่าหลิ้นบอกว่านายกสมาคมคนพิการตำบลหนองล่อง กำนันเป๋นเลขา ทุ่งโป่งเป๋นเหรัญญิก ว่ากั๋นไปเนาะ ว่าเอาม่วนได้นะศรัทธาเนาะ อันนี้ก็เป๋นข่าวสารงานบุญสำหรับปี้น้องศรัทธาญาติโยมเนาะ ตี้ได้ส่งมาเนาะ และครูบาอาจ๋ารย์ต้านใดก็ดี ตี้มีข่าวสารงานบุญตางวัดตางวาก็ส่งมาตางไลน์ก็ได้นะ นักรบธรรม ตุ๊ลุงก็จะได้ประกาศข่าวสาร เปื้อเป๋นก๋านกระตุ้นก๋านทำบุญนะศรัทธาญาติโยม ปี้น้องบ้านเฮาไปอยู่เมืองฝาง เปิ้นก็จะได้ยินนะ โอ้ ปี้น้องบ้านเฮาบ้านเกิดเฮาเปิ้นมีงานเฮ้ยอะนะ คุณแม่จีรพันธ์ โมป้อ ปี้น้องบ้านไก๋เนาะ ปู๊นแม่ขจาร เวียงป่าเป้า กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า ชัดเจนดี สาธุ สาธุ เจ้าอธิการวิชา สุจินโน เนาะ ตุ๊ปี้ชา เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลเนาะ ก็ทักมาตางไลน์ แล้วก็เจริญพรไปตางป้อครูสุทัศน์ กันทวังค์ เนาะ ป้อครูเฮา อันนี้เปิ้นเป๋นป้อจ๋ารย์มัคนายกของวัดป่าตาลตวย อ้ายพงษ์ตวยเนาะ บ้านแซม ตางป้อครูมงคล มูลชีพตวยนะ หรือว่าต้าน สท. มงคล ป้อหลวงโลย โยมปี้ยุพิน หอมมาลา อันนี้ก็หรือว่าปี้น้อยจากปู๊น บ้านแม่โยกปู๊นนะ ในเวียงปู๊นนะ สาธุ สาธุ ฟังอยู่เจ้า ปี้อ้ายบรรจง กันทวงศ์เนาะ อันนี้ปี้อ้ายไตโหเฮา ปู๊นเปิ้นเป๋นตั๋วแทนปี้น้องตางน้ำดิบเหนือเนาะ ไหว้สาครับ ตุ๊ลุงฟังอยู่เนาะ นะ แล้วก็จันทร์แสงเลี่ยม ปี้หนานซิกใหม่เนาะ อันนี้หนองเขียด 1 นะ ฟังอยู่ แม่เดือนเพ็ญ ทิมวาง แม่เดือนเพ็ญนี่เปิ้นอยู่อันหนองหานน้ำบ่อหลวงนะ ซ้ำเติมเปิ้นมีข้อความดีๆ เปิ้นก็ส่งมาหื้อตุ๊ลุงมาเผยแผ่อีกอะนะ เผยแผ่ ขอบคุณแม่เดือนเพ็ญเนาะ วันตี้ 17 ก็ถ้าจะไปตวยแม่จันเขาเนาะ ไปกิ๋นไปตานตวยกั๋น แต่ปู๊น เมืองแป เมืองแพร่ แห่ครัวตาน แล้วก็แม่แดงอำพรเนาะ จากปู๊นนะ แตนดอกไม้จอมตอง แล้วก็แม่สลินทิพย์ บุญเลิศ อันนี้ไหว้สาฟังอยู่เจ้า ปู๊นเปิ้นฟังตางเน็ตอยู่กรุงเทพฯ ปู๊นนะ แม่สุทัศน์ ดีมูล นี่ อันนี้ก็ฟังอยู่เจ้า โอ้ เป๋นก๋ำลังใจ๋บ่เนาะ กักตั๋วอะ เป๋นหยังอะเนาะ พักผ่อนให้พอง แม่ครูธัญญา กศน. ตวยเนาะ เจริญปอน วันนั้นก็คงจะไปตานเตนตวยกั๋นเนาะ ต้านพระครูโสภณเปิ้นจะไปตานเตนวัดบ้านเกิดเปิ้นนะ กลุ่มเทพารักษ์ 16 นะ เพื่อนพ้องน้องพี่ อันนี้ก็ทุ่งโป่ง 1 ส่งสติกเกอร์มานะ เปิ้นเล่าข่าวม่วนโปด โอ้ย เล่าข่าวต๋ามหมู่บ้าน หมู่บ้านนะ ทุ่งโป่งนี่เปิ้นค้นคว้าเนาะ เปิ้นค้นคว้าเอามาจ๋นได้อะนะ บ้านนั้นก็เป๋นอย่างนึ่ง บ้านนั้นก็เป๋นอย่างนึ่งนะ โอ้ สักวันจะเอามาออกรายก๋านก่อน ทุ่งโป่ง 1 โดยกฤษกร แสงเงินชัย ตุ๊ปี้โอมนะ เปิ้นเป๋นพระ อสว. เลยนะ ฮักษาพระภิกษุสงฆ์ ว่าผู้สูงอายุชราภาพ ผู้สูงวัย เอาแพมเพิร์สไปแจกพองหื้อกั๋นเนาะ ทำงานนี่จกตั๋วเก่านะตุ๊ลุง มีรายได้รายเงินเนี่ย ก็ได้นะ จิตอาสาดู อย่าหื้อมันเนาะ แล้วก็อันนี้ นี่แปลเนาะ สาธุเจ้า ตุ๊ลุงฮับฟังอยู่เจ้า ปราณีสันทราย โหรินเนาะ โหรินเนาะ เจ้า เจริญปอนเนาะ ปราณีสันทราย โหรินฟังอยู่เจ้า สาธุ สาธุ นี่ แม่หลวงสุมา ลังกาพิน อันนี้เปิ้นอยู่ป่าห่าเนาะ ตำบลเหมืองจีนะ กราบไหว้สาตุ๊ลุงฟังอยู่เจ้านะ แม่ชีกันธนี สายยะ อันนี้เปิ้นอยู่เวียงป่าเป้าปู๊นเนาะ ฟังอยู่ แม่ฟองคำ ติ๊บแก้ว แม่ฟองคำเนาะ แม่ฟองคำก็ฟังอยู่เน่อ แม่ครูทองคำ ทิพย์วงศ์คำ เจ้าเสาหิน ศรีบัวบาน อรุณสวัสดิ์เจ้า วันนี้ยังมีบุญแถมวันนึ่งตี้มีลมหายใจ๋ สาธุ สาธุเจ้า เหมือนกั๋นเน่อ ได้ยินเสียงไก่ขันอยู่ ได้หันตะวันอยู่เนาะ เป๋นบุญเฮาแถมวันนึ่งนะ แม่พันธาวันนะ จากป่าไม้แดงเน่อ นมัสก๋านเจ้าตุ๊ลุง แม่ฟังตลอดเน่อ แต่เจ๊าจะเป๋น ทุกเจ๊านะ ตื่นเจ๊ามาก็ฟังเป๋นก๋ำลังใจ๋ทุกเจ๊า วัดเหล่ามณฑานี่ 66 เน่อ เหล่ามณฑาก็คือเหล่าเป้านะ ใผจะซื้อตี้ดินตานนี่ก็ติดต่อได้เน่อนะ ติดต่อได้ เปิ้นจะซื้อตี้ดินกั๋นนะ ฉะนั้นก็เจิญกั๋นได้นะ สกาย ชมรมสกาย 80 นี่ก็ฟังกั๋นอยู่นะฮะ ศรัทธาญาติโยมตังหลาย ก็ขออนุโมทนาในสายบุญกับปี้กับน้องศรัทธานาบุญเฮา ตี้ได้ร่วมกั๋น ร่วมกิ๋นร่วมตานร่วมกั๋น แล้วก็ร่วมฟังเตสน์ฟังธรรมตวยกั๋น แถมงานนึ่งก็ศรัทธาญาติโยมปู๊นหลัง อบจ. หลัง อบจ. ละปูนนี่ก็ตังวัดเจ้าชัยหนองหลุมนะ ตำบลป่าสัก อำเภอเมือง เปิ้นก็จะมีก๋านประชุมเพลิงศพ พระอธิการโยธิน ญาณวโรนะ เปิ้นอายุได้ 43 แล้วก็พรรษา 23 นะ ซึ่งก็เปิ้นจะได้ห่าง เปิ้นจะได้เสียกั๋นในวันเสาร์ วันติ๊ดกะ ประชุมเพลิงศพวันตี้ 10 นะ อันนี้เปิ้นก็ ทีแรกก็นิมนต์ตุ๊ลุงเหมือนกั๋น แต่ว่าบ่สามารถไปได้ เปิ้นจะมีงานตี้วัดเนาะ ก็ขอสุมาตวย อ้าว อันนี้มาลายแรกละ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่น้อยเนาะ เจ้า แม่พ่อยตี้เปิ้นฝากซองมาตันอัน วันจันทร์เนาะ ตอน 3 โมงเดินนะเจ้า แม่พ่อยนะเจ้า เจ้า ต่อตะวานะเจ้า มีโกณฑัญญะ ปัญจะตังห้า ได้โจนกั๋นมาฟังธรรม โสตธรรมจักร เป๋นประจ๋ำ ถวายองค์ธรรมพระพุทธเจ้า พบรัตนะสามดวงเจ้าเก่า พบสามดวงเจ้าเน่อ ครบองค์ พระพุทธ พระธรรม พร้อมตึงพระสงฆ์ แก้วเจ้าสามดวงเน่อนาย อาสาฬหะ ศรัทธาตังหลาย ขอเจิญยิ่งใจ๋ กิ๋นเจเน่อเจ้า งดจิ๊นงดปลา กิ๋นผักกับข้าว ผ่านต๊องแล้วเนาเหมือนกั๋น จะกิ๋นจ๋านซาว จ๋านร้อย จ๋านปัน ต๊องนึ่งวันน่าจะเน่อเจ้า เจ้า กำยองวรกรรมนะเจ้า กำว่าน่าจะนะเจ้าเนาะ ภาษาไทยแปลว่ารังเกียจนะเจ้า ไหว้สาเจ้า น่าจะขยะแขยงเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ดังนั้นโยมฟังอยู่นี่ แม่หยัง แม่หยัง แม่จันสี แม่จันสีอะ เจ้า แม่จันสี แจ้งหัวลินเนาะ เจ้า เออ แม่จันสี แจ้งหัวลิน ชัดเจนดีเจ้า แจ้งหัวลิน แจ้งหัวลินฟังนะแม่เนาะ เจ้า ฟัง ยินดีหลายๆ นะแม่เน่อ แม่จันสี แจ้งหัวลิน ก็บุญฮักษาเน่อ สาธุ 0899556506 8 2 8 เออ 8 เออ นั่น มาใหม่ มาใหม่ มาใหม่เน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ วันนี้ก็มีบุญแหมวันนึ่ง ตื่นขึ้นมาก็มีลมหายใจ๋ ได้ฟังน้ำฟังธรรมจากตุ๊ลุงเน่อเจ้า กราบไหว้สาเน่อตุ๊ลุง เออ สาธุ บุญฮักษาเน่อ สาธุ เจ้า เจ้า สาธุ แม่สุแก้ว เจ้า ศิลาพร เป๋นประจ๋ำ เปิ้นก็ฟังตลอดเนาะ ศิลาพร เจริญปอน สวัสดี สวัสดีครับ เจ้า เจ้า ลุง โอ้ เยียะปากป้อมถอมอาจ๋ารย์ ยายพร เออ ร้องวัวแดง สันก๋ำแปงเจียงใหม่เนาะ ค่ะ เจ้า เออ ฟังเจ้าแล้วบ่ หลับไปตวยนี้ ฟังไปตวยนี้ เออ ฟัง ฟังตวย หลับตวยอะ เนี่ยนี้ เอาเปรียบเลยอะ เออ นั่นกะ เป๋นหยังแหละ ฟังตวย ทำกล่อมหลับเหรอ เนาะ ทำกล่อมหลับ ฟังไปหลับไป ฟังเนี่ยเนาะ เจ้า เออ แต่ว่าฉันนึกว่ามาบอก เห็นว่า ท่านมา พระครูบอก เออ แต่ว่าก็มานะกะ ว่าไปแล้วเนี่ย เออ แลง ใจ๋นั้นจะรายก๋านตุ๊ลุงเหรอ ต้องจ๋ำก่ะ รายก๋านตุ๊ลุงแลงก็วันจันทร์วันก๋าน ถ้าวันเจ๊าไอ้ก็จะเป๋นวันพฤหัสศุกร์เสาร์เอกอะ แม่จะ แม่ยายพรจ๋ำลูก วันเสาร์ เป๋นไผก็เป๋นฟังหมดอะ เออ ฟังหมดอะ ฟังกู้ตุ๊นกู้องค์นั่นเนาะ ตุ๊ลุงก็นี่ฟังจ๋นหลับอะ ไปไหนเอาฟัง ขอบคุณยายพรหลายๆ เน่อ เจ้า เออ โอ้ บุญฮักษาเนาะ กิ๋นข้าวหลายๆ กิ๋นข้าวหลายๆ มัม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  เจริญปอน แก้วใต้สายเจ้าตุ๊ลุง แม่สีทอนมาแล้ว หนองบัวไชยปราการเนาะ เจ้า โอ้ หนองบัว ไชย ชัดเจนดีเน่อวันนี้นะตุ๊ลุง โอ้ ฟังเนาะ พูดกับพระบาทอุดมเนาะ เจ้า พระบาทอุดมเจ้า โอ้ ดีเลยก่ะ ไชยปราการ หนองบัว มาแล้ว เมืองฝางยังมาเด้อนะ เออ มาแล้วก่ะ แจ้งหัวลิ้นเนาะ เออ แม่จันสี เจ้า ก๋ำลังใจ๋นะตุ๊ลุงเน่อ ขอบคุณแม่สีทอนหลายๆ เน่อ เจ้า หนองบัวไชยปราการ โอ้ วันนั้นเปิ้นก็ฝากฮอมไป ศพตุ๊ลุงแก้วคู่ละ 300 แม่สวรรคตวยนะ ดอยนาง เปิ้นจะดอยนางแก้วแหละ ศพตุ๊ลุงแก้ว เจริญปอน คนอารมณ์ดีมาแล้ว แม่จันโสม นมัสการเจ้า แม่จันโสม มณีจักร เออ วันนี้ลูกเจ้า มานะ ได้ฟังธรรมตวยตุ๊ลุงอยู่ เออ เออ ก๋านงานก็แล้วไปแล้วเนาะ เออ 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 น่าก็แล้วไปแล้วเนาะ แม่อ้ายก็แล้วละ แม่สาวก็แล้วละ ถ้าฟังธรรม ฟัง ซ.2 วัดกั๋นนะ โอ้ ตัวนะ โอ้โห ติ๊มใจ๋แต๊ๆ เนาะ เจ้า มันไก๋กั๋นก่อ ฮะ วัดมันไก๋กั๋นก่อ บ่ไก๋แล้วเจ้า บ่ไก๋เนาะ 4 กิโล อ๋อ มกปอดีก่ะ วัดแม่สาวเปิ้นไปฮับพระไปกั๋น อ๋อ แล้วก็นั่งพระ อันตำบล หยังก่อ อ๋อ เปิ้นเป๋นเจ้าคณะตำบลนะ ไปฮับพระ เจ้าคณะตำบล เออ ตำบล นั่นฮักสอง เจ้า เออ ฉลองเนี่ยกั๋น เออ อ่ะ วัดแม่สาวก็ฉลอง เออ แม่อ้ายเนาะ งานใหญ่ขนาด โอ้ ตัวแม่อ้ายก็กำแลกับปี้น้องไตหลายเริ่มสังกั๋นนี่เนาะ เจ้า เออ นะ หลาย ปี้น้องไตนะ แม่สูง แม่สูงค่า ขนาดอัน จังหวัดเปิ้นก็มาเอียกอะ เปิ้นมา งานใหญ่เนาะ หลวงพ่อต้านพระครูวิธานธรรมโสภณน่ะ เจ้าคณะอำเภอแม่อายเนาะ ตุ๊ลุงก็ฮู้จักเปิ้นดี เปิ้นเป๋นวันเกิดเปิ้นตวย เปิ้นก็ 72 แล้วเนาะ ตั้งกุฏิเปิ้นตวย 72 แล้วเจ้า เออ 72 เจ้า ตุ๊ลุงเคยไปนอน เป๋นก๋ำลังใจ๋นะเจ้า เออ เจ้า เจ้า สาธุ ตุ๊ลุงเคยไปนอนตี้หั้นก่ะ นอน โอ้โห กุฏิเปิ้นน่ะ โอ้โห เหลือรีสอร์ทก่อนเด้อ นอนจุ๊บบ่หลับอะ เจริญปอน ครับ กราบนมัสการครับผม อ้าว ปี้หนานสิกใหม่มาแล้ว ปี้หนานจันทร์ ปี้หนานจันทร์ ฟังเจ้าแล้วเนาะ ครับผม ฟังนิทานหมดเลยอะ นิทาน นิทาน เปิ้นว่ามือถือสากปากถือศีล ครับ อัดคลิปฟังตวย อ๋อ ดีก่ะ ดีก่ะ น้องเขต 1 เนาะ ดีแล้ว ดีแล้ว โธ่ ครับผม โอ้ เจ้าว่าเดี๋ยวมาเล่าข่าวนะ เล่าข่าวนิดเนี่ย ครับ เด็ดฟังก็ม่วนเนาะ เออ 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 แต่เล่าข่าวก็โน้ตเสื้อก็จะว่ามีคนฟังหูบ่ค่อยม่วนก็อย่าม่วนจับแซวก็สวย เออ ตุ้งโป่งนึ่งกั๋นเนาะ เล่าข่าวได้ ครับ เปิ้นจางคุณ เดี๋ยววันนี้ก่อน เดี๋ยววันนี้จะเล่าสักกันบ้านสองบ้านกั๋นเนาะ ดีก่ะ ดีก่ะ รับกับตุ้งโป่ง ขอบคุณหลายๆ เน่อ บุญจะถ่าฟัง ครับ สาธุ ครับผม ปี้หนานจันทร์ ปี้หนานจันทร์เน่อ ฮ้องเป๋นกำนันกั๋นนั่นน่ะ โอ้โธ่ หุ่นฮางนี่เหลือกำนันกั๋นเน่อนี่น่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ มาแล้ว ชัยปราการ แม่สาวรักษ์มาแล้ว เจ้า ฟังอยู่เจ้าตุ๊ลุง ฟังเจ้าแล้วเนาะ วันนี้ชัดดี เออ เจ้า ชัดเจน ชัยปราการ ชัดดี เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอนเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ อันนี้ก็ชัยปราการเน่อ แม่สาวรักษ์นะ อภิวงศ์ 0899556506 วันนี้เป๋นวันศุกร์ แถมคืนบึดก็เกมน้ำมนต์กั๋นเน่อ หลวงพ่อใหญ่เฮาเนาะ หลวงพ่อต้านพระครูสุจิตานุรักษ์นะ หลวงพ่อเปิ้นจะได้สวดมนต์ออนไลน์ เกมน้ำมนต์กั๋นไว้ เจริญปอน ไหว้สาครับตุ๊ลุง เออ ป้อหนานปันนะ ครับ โอ้ ป้อหนานปันมาแล้ว ฟังอยู่เนาะ 2 โมงแล้วแหละ เออ ครับ โอ้โห ต้อง 2 โมงเลย ป้อหนานปัน อินมาศ ครับ โอ้ โอ้ ขอบคุณหลายๆ เน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ท่า บ้านท่าดอนใจ๋ ครับ เพราะนั้นเปิ้นเป๋นจ๋ารย์วัดตวยนะ ท่าดอนชัย ลูกเปิ้นเป๋นพระครูกั๋นเน่อ แต่ไหว้ลูกอะ เจริญปอน นมัสการเจ้าตุ๊ลุง ฮับเต้าเน่อเจ้า ฟังอยู่เน่อเจ้า โอ้ แม่ผันนะ เจ้า แม่ผัน แม่ผันมาแล้ว ถ้ำตับเตา ปี้น้องแต่ตั๋วแตน อันนี้อันไชยปราการอะเนาะแม่เนาะ เจ้า แม่ผัน ถ้ำตับเตา ถ้ำตับเตานี่ดังกับ โอ้ เปิ้นนั้นเป๋นสถานตี้ท่องเที่ยวเนาะ เกยไปละ เกยไปตานเตียนน่ะ โนปินั่นน่ะ เออ ตี้ไอ้ละไปฮ้องเพลงอุทาหรณ์ของคนรุ่นเก่า ไอ้ละ คารามาย อ๊อดคารามาย เดี๋ยวนี้คนเข้ามาตึงวันเนาะ โอ้ ตี้ท่องเที่ยวดู ตี้ท่องเที่ยวอะ ถ้ำตับเตาอะ มาตานเตียนกั๋นนั่นเหรอ เออ แต่กะ แต่กะ เริ่มกรุงเทพฯ เริ่มเข้าแล้วเหรอ อันนี้อันไชยปราการนะแม่เนาะ เจ้า ไชยปราการ เจ้า เจ้า เจริญปอน 089-955-6506 เจริญปอน ครับผม เออ อยู่ตางใดจ๊ะปอ ฮะ ครับ เออ สีซอยแม่สวยครับ เออ ปอแสวงอะ ครับ โอ้ ฟังมันบ่ตันเปิ้น ปอแสวงก็หายไปเมินเนี่ย โทรก็คำโทรอยู่มันบ่ติด อ๋อ ดีกะ ดีกะ ครับ แม่สวย โทรอยู่ โทร โอ้ สบายดีเนาะ เออ เจริญปอน สบายดีปอ ครับ ครับ ใค่แล้ว แข้งขาอ่อนก้ำกะ เดี๋ยวนี้ก็บ่ได้ประมาทกั๋นนะ ก็โทรอยู่แล้วก็บ่ติด อ๋อ ติดแล้ว ติดแล้ว แปลกหน่อย โชคดีหน่อย โอ้ ติด เออ โอ้ ฮักษาสุขภาพนะ โอ้ จัดฮักษาแล้วเดี๋ยวนี้ ครับ โอ้ ก็ขอบคุณปอแสวงหลายๆ เน่อ ครับ โอ้ สาธุ สาธุ ปอแสวงนี่เปิ้นก็ฟังตลอดนะ ปู๊นไปตางปอหลวงวินครับ ปู๊นฟังได้นะ ปอหลวงวินเนี่ยฟัง 104 เนี่ยนะ เพลงป่าเป้า ปะโธ่ ว่าก็ฟังตุปีโอ เตธรรมโมนะ เตธรรมโมน กัมปนาท เจริญปอน ครับ ไหว้สาตุ๊ลุง แม่บุญพินนะ โอ้โห ไหว้สาตุ๊ลุงแต่เจ๊าแล้วเนอะ แม่บุญพินก็เข้าเฝ้าพระเจ้าด้วยกั๋นเนาะ เข้าพระเจ้าตุ๊ลุงแต่เจ๊าแล้วเนอะ เออ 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 ป้าติ้ว เออ ถวายเป็นกำลังใจตุ๊ลุงเนอะ เออ เออ นั่นก็ขอบคุณหลายๆ เนอะ แม่เนอะ สาธุ สาธุ แม่บุญพิน ป้าติ้ว แม่ลิม มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้าเวียงป่าเป้าเจ้า แม่ชีกันธนีเนาะ เจ้า ใช่แล้วเจ้า โอ้ ติดต๋ามฟังต๋อนเจ๊ามาแล้วเจ้า ไหว้พระสวดมนต์โดยอยู่เจ้า โอ้ ดีก่ะ ดีก่ะ เจ้า วปป ฟังไปเนาะ เจ้า ไหว้สาเจ้า เจริญปอน ขอบคุณแม่ สาธุ เออ บ่ได้ถาม เปิ้นก็ถ้าได้อยู่ปู๊นน่ะ ม่อนจอมผอ ม่อนจอมผอ เสียศพตุ๊ลุงแก้ว วันตี้ 10 เจริญปอน นมัสการเจ้า อยู่ตางใดแม่ แม่แหลง อำเภอแม่อายเจ้า แม่นิ้ว แม่นิ้ว โอ้ แม่แหลง วันนี้หลับตวยฟัง ก็บ่เป๋นหยัง ก็ทำก่อมหลับ เออ ทำก่อมหลับแล้ว หลับไป หลับไปเป๋นกำอะ เออ อากาศมันเย็น หลับไปเป๋นกำ เป๋นกำ ตุ๊ลุงขนาดตุ๊ลุงตีแต๊ๆ ตุ๊ลุงหิจะหลับในอะ เออ ฟังอยู่เน่อ วันพูก เออ ฟังอยู่ พูกนั้นมีกิจกรรมนั่นพูกนะ จะไหว้พระรับศีลโยงเข้าบาตรกั๋นเนี่ยก่ะนะ เจ้า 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 พูกจะ หลับบ่ได้นี่ เออ วันพูกนะ วันได้ไหว้พระรับศีลอยู่ เออ แต่ฟังธรรมเนี่ย หลับอยู่อะวันเนี่ย ไปเป๋นสัง เป๋นหยังแหละ ยินดีเน่อแม่นิ้วเน่อ เจ้า วันพูกนี้ก็จะได้เตสน์ธรรมหื้อปี้น้องตัง ปี้ก่ะ ตังโยมพัชราเขานะ ตัง เปื้อก่ะ ตังสารปีกั๋นเนาะ ขอโจกอะ เนาะ มันจะ เจริญปอน เจ้า เจ้าตุ๊ลุง แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดดมาแล้ว ฟังแต่เจ๊าแล้วเจ้า ป่าแดด ป่าแดดในเมืองนะ แต่ว่าก็ฟังต้านพระครูก็ต๋อนบ่าย 3 ว่า โอ้ ธรรมะของเปิ้นนำไปปฏิบัติได้ แต่ตุ๊ลุงนี่ฟังอโมนนะเนาะ เออ ป่าแดดในเมืองเนาะ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ขอบคุณนะแม่พิมพ์เน่อ เจ้า แม่พิมพ์นี่เปิ้นเป๋นปี้ของแม่โนนเนาะ ป่าแดดเหมือนกั๋นนะ ตี้ตั้งแห่ง สาธุเจ้า แม่จรูน แม่จรูน โอ้ย แม่จรูน เปิ้งยายนั้นว่าตะโล ได้ฟังธรรมหามวันไปแล้ว ได้ฟังธรรมหามวันเนาะ ฟังตั้งแต่เจ๊าเล เลยเจ้า มีบุญแถมวันนึ่งอะกั๋นเนาะ ฟังน้ำฟังธรรม วิสุทธิยาแม่ เจ้า ธรรมวิสุทธิยา ธรรมวิสุทธิยา เจ้า เจ้านะ เจ้า โมน โธ่ แม่แสงจันทร์เขา เปิ้นเป๋นเจ้าภาพนะกะ กาดผดุง เจ้า ดอยแดน วันนี้จะไปตางใดนะเจ้า วันนี้ก็บ่มีหยัง ก็ซักผ้าซักโค ก็เผียววัดเผียววา ผู้ประมาณเป๊กตุ๊ 10 ตุ๊น เจ้า เป๊กตุ๊เจ้า 10 ตุ๊น แล้วก็วันจันทร์ วันจันทร์นายกเก่าจะมาโบสถ์เป๋นตุ๊เจ้านะ เป๋นมาหมดแล้ว ผู้จ้วยก็เป๋น แก่เป๋น แก่ก็เป๋น กำนันก็เป๋น นายกก็เป๋นมาแล้ว วันนี้ขอเป๋นตุ๊เจ้าครับ เจ้า สาธุ สาธุ แม่จรูน ปกปิงเมืองนะ ป้อไพบูลย์เขานะ ขอบคุณเน่อ อ้าว เอิ้นไปตางปี้น้องตางป้อจิก เฮาฟังอยู่ ป้อสมจิตเขา ป้อจีเขา แล้วก็ป้อเกตเขา ป้อเกต บางกะยอนน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอ้า มาแล้วแม่จัน โอ้ 17 ไปด้วยกั๋นเนาะ แม่จันเรือนใส วันตี้ 10 ก็เมือปุ้นตวยเปิ้นนะ ตุ๊ลุงบ่ได้ไป ตุ๊ลุงเปิ้นน่ะหื้ออยู่อันเนี่ยกะ เฝ้าสถานีอะ แล้วก็ตี้วัดนี่มีงานเป๊กตุ๊ตวยอะ อาจ๋ารย์พระครูว่าตุ๊ลุงอยู่เฝ้าสถานีเนี่ย เปิ้นจะปิ๊กตันเนี่ยกะเนาะ เปิ้นได้ไปนอนปุ้นนะ เปิ้นได้ไปนอนปุ้น แล้วก็ตี้วัดเฮาก็มีงานตวยอะ มันเป๊กตุ๊ 2 วันกับวันเสาร์วันติ๊ด ทีแรกก็หนองหลุมเปิ้นนิมนต์ไปนะ ศพครูบาน่ะ บ่ได้ไปใช่กะ หลัง อบจ. หลัง อบจ.ละปูน อ๋อ งานมาตัดกั๋นลงไปนะ มันตัดกั๋นน่ะ เสียดายแต่กะ ตุ๊ปี้เก่งเปิ้นโทรมา ก็บ่เป๋นหยังแหละ ก็คือว่าวัดเฮาต้องเอาวัดเฮาไว้ก่อนน่ะเด้ กิ๋นข้าวกับเปิ้นนี่ เจ้าบ้านเฮาอะเด้ อันนี้ละ วัดตั๋วเก่าก็ยุ่งมาแล้ว แต่กะ เลยก็อันกะได้สำคัญก็จ๋ำเป๋นก็เอาแต่อันตี้จ๋ำเป๋นนั่นแหละ เดี๋ยวนี้สั่งแม่มโตนี่ สั่งแม่มกั๋นน่ะ โอ้ แม่จันนี่ เน็ตแต๊ๆ มหารัตนอุบาสิกาแก้ว เอามันครบเลยนะ นั่นกะ เอามันครบกะ กิ๋นไปตันไป ใส่โค้พ่อง ต่างโค้พ่อง ส่วนตั๋วพ่องกะ อันใดไปนอนก็ใส่โค้อะ สบายไป ดีแล้ว ดีแล้ว โธ่ เป๋นมหาตานเลยเด้อ ชัดเจนนี่แหละตุ๊ลุง ขอบคุณเน้อ แม่เน้อ แม่จัน แม่จัน แม่จันเรือนใส อุ้ยหมอนเปิ้นนะ อุ้ยหมอนท่านี่ 98 แล้วนะ แถม 2 ปี๋อดเอา เจริญปอน กราบไหว้สาต๋อนเจ๊า โอ้ มาแล้ว หลวงพ่อมานิดสายบุญมาแล้ว มากะ คือศรัทธาเปิ้นเข้าก่อน โทรมาติ๊กๆ เอาก็ข้ามก็ได้สัก 10 นาที โทรมาหาตุ๊ลุงเนาะ ครับ แต่ว่านี่แม่น้อยว่าลึก มันต้องลึงแค่ยังอะเนาะ ลึกในเส้นเสีย ลึงแค่ยังอะเนี่ย ลึกก็ลึงนี่นะ นี่สมณะจ้าธรรมดา เปลี่ยนด้วยไปยังฟังก็ม่วนแล้วเนาะ ครับ มีเป๋น แปะแห่โคตาน มึงแปะแห่โคตานนี่ตุ๊ลุงยองเป็นคนตั้งมานะเนาะ ว่าไปพวกอะ ตี้อัน มาไปคนหลายเหรอ ก็คนตี้เปิ้นไปตวยมันเป๋นหมู่ 6 บ้านห้วยอ่าง ตำบลแม่โป่งเลยเนาะ อาจ๋ารย์โสเภทเหีย ผมเหีย ปานนวลตะลิโยเหีย วันก่อนเจ็ดแปดคนก็หาน้ำทำตึกมาทำฝนก็กั๋วคนเฒ่ามันเป๋นหวัดเป๋นไอจ้ะ รถมันบ่มีหลังคาเนาะ มันเป๋นรถกระบะเนาะ ออกวัดจอมทองมากำเดียวก็ฝนตก มันล่ำดอยนางแก้วหมดหกลูก มาป่วยสุยๆ เนี่ยนี่ ต้มหลายเนาะ ตกบ่หลาย ตกตังหลาย พวกอันตี้อันแม่เจดีย์นั่นตกนักอะ เจดีย์แม่เจดีย์ใหม่น่ะ ตกนะ ตำนานจันโตก็ปล่อยมาหน่อยก็หน่อยเนาะ อันอาจ๋ารย์ประเภทก็นั่งตังหน้าบอกก่อน ตกก็ตังเอาเว้ย ว่ามันปัดเอง ตอนนั้นมันเปิ้นเก่งครับ รถได้เต้าเดียว โอ้โห 84 เนาะ เก่งใจ๋เปิ้นเหมือนกั๋น มันไก๋ไปตี้ไหน แล้วลูกเปิ้นก็ตึงไปตวยเนาะ ว่าถ้าป้อปวดแขนปวดขาปวดหยังก็ดี เปิ้นจะเปลี่ยนกั๋นเนี่ยครับ แต่เปิ้นว่าบ่เป๋นหยัง พวกอี้บ่ได้อะ หู เขาก็กั๋วว่าประสาทตี๋น ประสาท ตุมาตะเนาะ ประสาทตี๋น ประสาทมือ ก๋านสร้างงานมันจะจ๊าลง แต่เปิ้นก็คล่องแคล่วอยู่เว้ยอาจ๋ารย์ แต่ว่าในท่านพระครูชนน่ะ ครับ ลุง แล้วก็ตุ๊ปี้ก๊อต แต่ก๊อตอาร์มี่นะ ก๊อตอาร์มี่นี่มันต้นนั่นนะ มันต้นอันโรงพยาบาลสวนผึ้งนะ ตุ๊ปี้ก๊อต ธนงศักดิ์ พระครูสังฆรักษ์ ครูเมธ ตุ๊เจ้าสมเพชร ตุ๊ลุงมานิด ไปตวยกั๋นครับ ศรัทธาญาติโยม ไปนั่งไปฮอมกั๋นเทศน์ กั๋นสวดมาติกา ผมก็ฮอมทั่วไปอย่าซองเนี่ยกะ แล้วแต่เจตนาเปิ้นจะใจ๊ หลวงพ่อเปิ้นก็หื้อปอนเสร็จแล้วก็ใส่ตู้บริจาคไว้เนาะ ฉันเพลแล้วก็มาเลย แต่ว่าเถิงวัดบ่าย 2 โมงลุง ครับ แจ้งลึ่ง สบายดีเนาะ คืนนี้เนาะ ครับ สบายดี สบายดี วันนี้ 10 แต่คนตั้งหลายไปเนาะ 8 9 10 ตังนี้ไปงานจะใก้มา ใก้มาตุ๊ลุงเนาะ เข้าพรรษา ฟังเทศน์ ฟังธรรม กิ๋นกิ๋น ตานตาน เมตตาภาวนาไปเนาะ กำหนดเอาศีลห้า ศีลแปด แขวนไว้กับตั๋วกับต๋นเนาะ ศรัทธาญาติโยม ไหว้สาธุตุ๊ลุงนะครับ ครับผม ขอบคุณหลวงพ่อนักๆ เน่อ สาธุ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ อ้าว เจริญปอน เจ้า สาธุเจ้า แม่น้อมอะ เจ้า แม่น้อม หลายวันนะบ่ได้ฟังเอ้ย ไปเก้าวัดมาแต่คืนนี้ ตาจ่างหนองหล่อง ชัดเจนดีเนาะแม่ เจ้า ชัดเจนดี ดีละ ดีละ อยู่ดีมีสุขนะแม่เน่อ เจ้า สาธุ สักวันจะเอาอันเนมิราชมาเทศน์เนี่ย อุ้ยหม่อน อุ้ยหม่อน หล้าวงศายะ แล้วก็แม่บุญมี หรือว่าแม่ศรีทร ปันวาลีเน่อ เนมิราช ธรรมประจ๋ำปี๋เกิดเปิ้น แม่ต๋าเนาะ เจ้า แม่ต๋า แม่ต๋าใน แม่โฮมนะเจ้า ด้วย แจ้โฮม ฟังไปกู้ตุ๊นกู้องค์อะเนาะ เจ้า คนนี้เข้าพรรษาแล้วเนาะ น่ะกะ ก็เดี๋ยวก็ฟังพระครูแถม พระครูก็ต่อจากตุ๊น วันนี้พระครูชลธารพิทักษ์เน่อ ครูบาแดง แล้วก็ต้านอาจ๋ารย์ไมตรี เขาเวสโก วัดพระพุทธบาทตากผ้า เดี๋ยวนะ ต่อจากตุ๊ลุงนี่นะ เดี๋ยวถ้าฟังเน่อ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันติ๊บมาแล้ว เจ้า ฟังเจ้าละเนาะ เจ้า ฟังแต่เจ้า เกตกาลาม เกตกาลาม เกตกาลามนี่ก็ม่วนดีเจ้า น้อยนักแต่มีคนชมนะ เจ้า เนมิราช แหมก้ำแต่เอาอันทำ เนมิราชกับแหมก้ำนะ เจ้าวิสุทธิยาแล้วแม่ เจ้า วันต่อๆ ไป เจ้า พัดหน้าศุกร์หน้านี่ก็จะเอาธรรมของอุ้ยหม่อน หล้าวงศายะนะ แล้วก็แม่ศรีทร ปันวาลีเขาเนี่ยเป๋นธรรมประจ๋ำปี๋เกิดเปิ้นเนาะ เจ้า แม่จันติ๊บก็ฝากไหว้สาบารมีธรรมหลวงปอด้วยเน่อ เจ้า ไหว้สาเน่อ เจริญปอน เจริญปอน เข้าพรรษาแล้วนะเจ้า นั่นกะ ศีลหน้าเนี่ยกะ วัน เจ้า วันตี้ 13 14 นะ วันตี้ 12 นี่ก็วันหอแล้วกะเนาะ 14 ก็งานบุญเน่อ สรงน้ำพระธาตุตี้ศรีสองเมืองเน่อ วันตี้ 14 นะ เจริญปอน นมัสการตุ๊ลุงเจ้า แม่อยู่ตางใด ฟังอยู่เน่อ อยู่ตาง แม่จันหอมเจ้า โอ้ แม่จันหอม เจ้า อันนี้เปิ้นอยู่ ชัดเจนดีเน่อตุ๊ลุง ป่าตึง ป่าตึง หลวงปู่หล้า เจ้า กราบนมัสการเน่อตุ๊ลุง อันนี้เปิ้นตั๋วแทนเน่อ ตั๋วแทนหลวงปู่หล้า ปี้น้องตางป่าตึงนะ อันนี้เป๋นตั๋วแทนแต๊ๆ อ้าว เหลือเวลาเท่าหน่อยมาได้อยู่ 0899556506 สายก็กืนเหมือนกั๋นเน่อ สายก็กืนเหมือนกั๋น เมื่อเจ๊านี่เปิ้นได้ไปไหนเตอ อ้าว แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างกาย แสงธรรมะสว่างใจ สว่างกายด้วยแสงไฟ สว่างในกายเท่านั้นเจ้า ชัดเจนดีเนาะ เจ้า ขอบคุณเน่อแม่เพ็ญเน่อ สาธุ สาธุ แม่เพ็ญนี่เปิ้นเป๋นสะพานบุญนะ คนสู้ชีวิตนะ จังซอเฮายังมาแหม แม่สายพิณ แม่สายพิณ ตุงสาน เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ อุบาสกมาพ้นเดี๋ยวนี้หั้น ป้อบุญตัน ป้อบุญตัน ป่าไร่ ฟังอยู่ ฟังอยู่ตลอดอะตุ๊ลุง ป้อบุญตัน ป่าไร่ อันนี้อยู่สามยอด หลักปิง ขอบคุณป้อเน่อ ครับ สาธุ สาธุ ปะโต้ ป้อบุญตันนี่ก็แน่นเหนียวเน่อ ฟังกู้ต๋นกู้องค์อะนะ รุ่นแรกกั๋นละ รุ่นบุกเบิก เจริญปอน ไหว้สาเจ้า แม่ยินนะ จ้า แม่ยินปินตะ อันนี้ตั๋วแทนปี้น้องอันล่องเขือกวาว ปินตะอุ่น เวลา ฟังกู้เวลาเนาะ เจ้า แม่หลวงเขาก็ฟังอยู่ก้าเนาะ เจ้า ฟังเหมือนกั๋น เออ นั่นแหละ โอ้ วันนั้นงานประเพณีเปิ้นโมน ซอก็โมน คนก็หลาย ปี๋หน้านี่ตุ๊ปีคอนได้แข่งกลองแล้วอะ ตุ๊ปีคอนก็สวดเก่งแต๊เน่อ แต่ผู้ตกเสียงป้อยดี เปิ้นสวดมนต์เก่งดีอะ ตุ๊ปีคอนนะ เออ อ้าว ยินดีแม่ยินหลายๆ เน่อ เจ้า ไหว้สาเจ้า โธ่ ล่องเขือกวาว ตำบลหนองโยง หนองโยงก็เอิ้นไปตางงานปู้นตวยเน่อ แม่แขก แม่แขกสุดฮอบ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า แม่หลวงอะ ไม่ใช่เจ้า เออ แม่ เจ้า แม่สุแก้วเนาะ เจ้า เจ้า แม่สุแก้วศรีลา แม่สุแก้วศรีโพธาราม เจ้า ฟังต้องบอกอันคืนนั้นน่ะ เปิดละไว้เลยเจ้า อันก็เดียวลำบ่ได้ เออ เป๋นนาฬิกาปลุกไปในตั๋วเนาะ เจ้า เออ ศรีโพธาราม โอ้ ดีก่ะ เจ้า เออ เออ ขอบคุณแม่หลายๆ เน่อ เจ้า นมัสการ โอ้ เจ้า แม่สุแก้ว สาธุ สาธุ กำก่อนนึกว่าแม่หลวงสายฝนว่าเสียงเหมือน เจริญปอน โอ้ เต้นหลุดงอเฮ้ย เจริญปอน โอ้ ปี้อ้ายฮะ ลื่อหลงมาแล้ว ลื่อหลง นึกว่าบ่เต้น ว่าเต้นอยู่ เต้นอยู่ เต้นอยู่ แต่เป๋นขบวนสุดท้ายแล้วเน่อ ลื่อหลงมานี่นะ ผมว่า ผมมาเลยหอย เออ เปิ้นน้อยโพสต์ใจเนาะ โอ้ ดีแล้ว ดี เต้นรถอยู่เนาะ เออ เจ้าคุณดอกก่อนนี่ก็เกิดลงกระบัดแน่ แต่ขอได้ขึ้นหลังคาก็พอขึ้นหลังคา แต่สมัยก่อนนี่ขึ้นหลังคาได้ ฟังแล้วทุกทีมันโทรกั๋นก็บ่ได้โทรก็บ่นึ่ง มันแล้วใจ๋อะ แต่ตั๋วเป๋นตั๋วแทนเหรอ อ่ะก้า เวลาก็ไปสมมุติว่าขอไหว้สาตุ๊ปีเน่อ โอ้ ขอบคุณหลายๆ เน่อ ปี้อ้ายใต้โหเฮา ครับ ลื่อหลง ลื่อหลงนะ ตั๋วแทนปี้น้องบ้านธิ แล้วก็เอิ้นไปตางจอมยุทธสองแผ่นดิน ฟังกั๋นอยู่เหรอ ไอ้เวียงยองเขาก้านี่ โอ้ บุญมาหยุ่นๆ เอา เอา อำกำ อำกำ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเจ้า เออ ป่างิ้วเนาะ ปี้น้องป่างิ้วมาปิดท้าย ตลอดอยู่ แต่ก็บ่ได้โทรเลยจ้ะ บ่เป๋นหยังก่อ วันพูกก็จะไหว้พระด้วยเนาะ เออ วันพูกก็มาอยู่ วันพูกซ้ำบ่ต้องมีกิจกรรมเน่อ เจ้า วันนี้มันได้ไปกาด แต่ว่าไปเก้าจอมมาปอดึก เออ ไปเก้าจอมอะ เออ มาถึงม่อนจอมพอ 6 โมงป๋าย ดีแล้วก่ะ ดีแล้วก่ะ เจ้า เจ้า เออ เหนื่อย วันนี้ได้ฟังให้หน่อยเดียว บ่เป๋นหยัง โทรมาหื้อก๋ำลังใจ๋ ขอบคุณเน่อ วันพูกก็มาอยู่เนาะ เจ้า เจ้า สาธุ สาธุ เจ้า จบเวลา ตัดแม่จันบ่ดี แม่จัน แม่จันป่างิ้ว แม่จันเปิ้นเป๋นแม่ก๊าตวย ขายมันถั่วเน่า อ้าว ขอโทนสายกั๋นเน่อ แม่น้อยกาดนัดเน่อ บ้านดอนหลง สายตี้ 1 แม่จัน แม่จันศรี แจ่งโฮลิ้น ฟังอยู่เน่อเมืองฝาง แม่สุแก้วศรีลาภรณ์ อันนี้เปิ้นอยู่ศรีลาภรณ์บ้านโฮ่ง ยายพรร้องบัวแดงสันก๋ำแปงเจียงใหม่เน่อ แม่ศรีทอนหนองบัวชัยปราการ แล้วก็แม่จันสมมณีจักรเนี่ย อันนี้อยู่หลังกาดแม่สาว อิ่มบุญกั๋นนะ ตึงสองวัดนะ ปี้หนานจันหนองเขต 1 เน่อ แม่สาวาลักษณ์ชัยปราการ แล้วก็ป้อหนานปันอินมาศ อันนี้ป้อหนานจากทาดอนชัย จากอำเภอแม่ทา แม่บัวผันจากถ้ำตับเตาชัยปราการเน่อ ป้อแสวงจากอำเภอแม่สวย บ่ดูนะ แม่บุญพินจากป่าติ้วแม่ริมนะ แม่ชีกันดานีจากเวียงป่าเป้า แม่นิ้วแม่แหลงแม่อาย นี่ว่าง่าย แม่นิ้วแม่แหลงแม่อาย แม่พิมพ์ป่าแดดจากในเมืองเน่อ แม่จรูนปกปิงเมืองนะ แม่จันเรือนใส เวงตากา หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ดเน่อ แม่น้อมตาจ้างเวงหนองหล่อง แม่ต๋า แม่ตะไน เจ้ห่มลำปาง แม่จันติ๊บเกตการามในกลางเวงเจียงใหม่ แม่จันหอมป่าตึงเน่อ จากหลวงปู่ล่า ตั๋วแทนปี้น้อง จากป่าตึง สันก๋ำแปง แม่เพ็ญขาวเตี้ยจากตาจ้างคนสู้ชีวิตเน่อ ป้อบุญตันป่าไร่จากสามยอดหล่ายปิง แม่เย็นปินตะอุ่น ตั๋วแทนปี้น้องบ้านล่องเคอกวาว แม่สุแก้วศรีโพธารามเน่อ แล้วก็ปี้อ้ายใต้โหลื่อหลงบ้านธิ แล้วก็แม่จันป่างิ้ว 28 สายกั๋นนะ โอ้โห ปอดีก่ะ ขอบคุณกู้เสียงกู้สายเน่อ วันนี้ถ้าว่าตุ๊ลุงอู้ผิดอู้ถูกประก๋านจันใดก็ดี ก็ขอสุมากับเจ้าปี้นายน้องตวยเน่อ แต่อู้โวยพ่อง แต่ไปชุลู ไปแซงเปิ้นอู้ ยามเปิ้นโทรพ่องนี่นะ ก็เยี่ยมดักว่าฟังเปิ้นน่ะ ตุ๊เอ้ย ตุ๊ไปแซงเปิ้นน่ะ ไอ้น่ะ วันนี้ก็พยายามแต่บ่แซงเปิ้น แต่ก็มันบ่าน้ำลายนะ ขอสุมาตวยเน่อ ขอบคุณสถานีทุกคลื่นทุกช่องตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป วันพูกนี้ก็ไปปะกั๋นใหม่เน่อ พูกก็เวลาเดิม พูกมีกิจกรรมไหว้พระฮับศีลตวยเน่อ นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุตัง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง